내가 던진 거야. 오, 너 뭐야? 야, 씨. 사고 친 거 같은데 나? 오! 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 빨리 육자 이거. 야, 육자는 아니고 오자는 확실. 우와. 야 씨발 사고 쳤다. 야야야. 야야야야, 이거 뭐야? 육자 이거. 이거 뭐야? 오 마이 갓. 오 마이 갓, 이게 뭐야? 야, 이거 진짜 육자인가 봐. 오 마이 갓, 씨발 뭐야 이게? 우와. 야, 이거 지금 깜빡깜빡 거리고 있냐? 지금 녹화되고 있는 거지? 깜빡깜빡 거리고 있는 거 같은데? 오 마이 갓. 오 마이 갓. 너 주먹 넣어봐. 오 마이 갓. 숨은. 아빠 내가 무조건 안 따라 와야 돼. 효민이 집에 갈 때가 아니라니까 자꾸 그러네. 와. 효민 이 동영상 보면 후회할 것이요. 오 마이 갓. 오 마이 갓. 이거 잠깐만, 이거 재봐야겠다. 개체크 들어가야겠다. 와. 나 사고 친 것 같아. 그렇지. 애기 머리 하나가 쓱. 야. 와. 야, 씨, 이런 게 있냐? 와, 내가 개인 기록 갱신할 것 같은데? 오자 잡은 적 없어 있잖아. 아유, 육자는 잡은 적이 없지. 내 오자 후반? 육자는 진짜 아이고 야 이거는 사람이다. 야, 근데 내가 잡은 게 57인가 58인가 그렇거든? 그거보다 더 큰 것 같은데, 지금 느낌이? 진짜 바로 보이는데. 내가 너한테 양보한 거야. 지금 힘을 던지라고. 야, 씨, 어떻게 해야 되는 거야? 혼자 달래니까, 와. 오 마이 갓. 나가. 좋아. 야, 오자? 어디야? 아, 여기다. 더 올려. 더 올려야지. 아니, 여기가 0이야. 여기 자리를 그러니까 여기인데 아래턱 기준이잖아. 이턱 기준이 아니라. 더 올려야지. 어딨어? 대략 53. 53. 야, 이게 53밖에 안 돼. 내가 사진 찍어줄게. 거의 53 정도. 54. 어이? 잠깐만. 이거 씨가, 야, 지금. 에이씨. 오 마이 갓, 청우지. 내가 들어가줄게. 오 마이 갓. 오 마이 갓. 우와, 진짜 열받아서 지금 막 뭔가 그 엑스액을 다 뽑고 있어 막. 잠깐만, 너 한번 들어라. 내가 사진 찍어줄게. 내 카메라로 좀 찍어줘.
우와. 씨발 비린내. 비려 비려. 좀 더 크게 나온다. 우와. 야, 씨. 주먹. 아, 잠깐만. 입질 어떻게 왔어? 어? 아니 입질이 아예 없었어. 그렇지. 그러니까 입질이 아예 너 없고. 그래도 미끌렸네 막 이러고 있잖아. 이거 뭐야 이거. 아이씨 근데 가. 가더니 다시 와. 하여튼 나중에 영상 봐. 땡큐. 청어지 5자베스. 와 쩐다. 살살 일어나. 조심. 여러분 릴리스. 자 오케이. 아씨 낚시 다 했다.